అవర్ ఛానల్. ప్రస్తుతం మనం రెండు విషయాల గురించి మనం ఎక్కువగా మాట్లాడుకుంటున్నాం. ఒకటి కరోనా వైరస్, రెండోది బ్లాక్ ఫంగస్. కరోనా వైరస్ గురించి మనందరికీ తెలిసిందే, కానీ బ్లాక్ ఫంగస్ గురించి మనకు తెలియదు. ఈరోజు ఈ వీడియోలో మనం ఈ బ్లాక్ ఫంగస్ గురించి తెలుసుకోవడానికి ప్రయత్నిద్దాం. బ్లాక్ ఫంగస్ వల్ల మన భారతదేశంలో కొన్ని రాష్ట్రాలు బాగా ఎఫెక్ట్ అయినాయి. వాటిలో కొన్ని రాష్ట్రాలు తీసుకున్నట్టయితే ఢిల్లీలో 29 కేసులు, మహారాష్ట్రలో 2000 కేసులు, గుజరాత్లో 100 కేసులు, హర్యానాలో 40 కేసులు, ఒడిశాలో 5 కేసులు అండ్ ఆంధ్రప్రదేశ్లో 9 కేసుల దాకా ఈ బ్లాక్ ఫంగస్ని నమోదయ్యాయి. బ్లాక్ ఫంగస్కి మరో పేరే మ్యూకర్ మైకోసిస్. ఈ బ్లాక్ ఫంగస్ అనేది ఒక ఫంగల్ డిసీజ్. దీన్ని మనం చాలా అరుదుగా చూస్తుంటాం, కానీ ప్రస్తుత కాలంలో ఇది చాలా కామన్గా మనం చూస్తున్న విషయం. దీనికి కారణం ఏంటంటే వీక్ ఇమ్యూన్ సిస్టమ్. ఈ మ్యూకర్ మైకోసిస్ అనేది ఎక్కువగా డయాబెటీస్ అంటే హై షుగర్ లెవెల్స్ ఉన్న వాళ్ళల్లో, మరియు హై బీపీ ఉన్న వాళ్ళల్లో, మరియు కిడ్నీ సమస్యలు ఉన్న వాళ్ళల్లో, లేదా ఆర్గన్ ట్రాన్స్ప్లాంటేషన్ జరిగిన వాళ్ళల్లో ఎక్కువగా మనం చూస్తుంటాం. ఈ మధ్యకాలంలో కోవిడ్ నుంచి రికవరీ అయిన వాళ్ళల్లో ఎక్కువగా మనం ఈ బ్లాక్ ఫంగస్ డిసీజెస్ గురించి చూస్తూ ఉంటాం. ఇది ఎందుకు వస్తుందంటే కోవిడ్ ట్రీట్మెంట్లో డాక్టర్స్ అనేవాళ్ళు స్టెరాయిడ్స్ని యూజ్ చేయడం జరుగుతుంది. ఈ స్టెరాయిడ్స్ వల్ల షుగర్ లెవెల్స్ పెరుగుతాయి అండ్ ఇమ్యూన్ సిస్టమ్ అనేది డౌన్ అవుద్ది. ఈ ఇమ్యూన్ సిస్టమ్ డౌన్ అవడం వల్ల మనకి బ్లాక్ ఫంగల్ డిసీజెస్ అనేది ఎక్కువగా వ్యాప్తి చెందడం జరుగుతుంది. మ్యూకర్ మైకోసిస్ అనేది ఎక్కడైనా ఉంటుంది, అంటే గాలిలో లేదా మట్టిలో, సాయిల్లో ఎక్కడైనా ఉంటుంది. కానీ ఒక మనిషి యొక్క ఇమ్యూన్ సిస్టమ్ ఎప్పుడైతే డౌన్ అవుద్దో అది మనిషి లోపలికి ఎంటర్ అవడం జరుగుతుంది. ఈ బ్లాక్ ఫంగస్ అనేది ఐరన్ ఎక్కువ ఉన్న చోట బాగా వ్యాప్తి చెందుతుంది. అంటే కోవిడ్ వచ్చి తగ్గిపోయిన వాళ్ళల్లో ఐరన్ లెవెల్స్ అనేది ఎక్కువగా ఉంటాయి. వాళ్ళలో ఈ బ్లాక్ ఫంగస్ రావడానికి ఛాన్సెస్ ఉన్నాయి. మెయిన్గా ఈ బ్లాక్ ఫంగస్ అనేది మనకి ముక్కులో స్టార్ట్ అవుద్ది. ముక్కు లోపల స్టార్ట్ అయ్యి కిందకైనా అంటే దవడ భాగానికైనా వెళ్ళొచ్చు, లేదా పైకైనా అంటే బ్రెయిన్కి అయినా వెళ్ళొచ్చు. ఈ బ్లాక్ ఫంగస్ సింటమ్స్ ఎలా ఉంటారో ఇప్పుడు మనం తెలుసుకుందాం. ఈ బ్లాక్ ఫంగస్ ముక్కులో స్టార్ట్ అయ్యి కిందకి దవడ భాగంలోకి వెళ్ళినప్పుడు దవడ భాగం వాచిపోవడం, లేదా పళ్ళు ఊడిపోవడం, లేదా పైకి అంటే ముక్కులో స్టార్ట్ అయ్యి పైకి వెళ్ళేటప్పుడు కళ్ళు వాయడం, లేదా కళ్ళు మంటలు పుట్టడం, ఇలాంటి సింటమ్స్ కనిపిస్తూ ఉంటాయి. ఇంకొన్ని కండిషన్స్లో సివియర్ పెయిన్ అనేది రావడం జరుగుద్ది. అంటే ఈ నొప్పి అనేది ఒకవైపే ఉంటుంది, కుడి వైపైనా లేదా ఎడమ వైపైనా ఉంటుంది. హెడేక్ కూడా సివియర్గా వస్తుంది, అంటే తలనొప్పి కూడా బాగా ఎక్కువగా రావడం జరుగుతుంది. ఈ బ్లాక్ ఫంగస్ అనేది ముక్కు నుంచి ఓరల్ క్యావిటీలోకి రావడం జరుగుతుంది. ఈ ఓరల్ క్యావిటీలో ఎక్కువగా మనకి పైన దవడ భాగంలో ప్రభావం చూపించడం జరుగుతుంది. ఈ బ్లాక్ ఫంగస్ అనేది మనకి ముక్కు నుంచి ఓరల్ క్యావిటీలోకి రావడం జరుగుతుంది. ఈ ఓరల్ క్యావిటీలో పైన దవడ భాగంలో ఎక్కువ ప్రభావం చూపించడం జరుగుతుంది. చిగురు వాయడం, అక్కడ చీము రావడం, ఆ చీము అనేది మన పళ్ళు లోపలికి వెళ్ళి బోన్ ఇన్ఫెక్ట్ అవ్వడం, అలాగే మనకి పళ్ళు అనేది లూజ్ అయిపోవడం, పళ్ళు ఊడిపోవడం వంటివి ఈ బ్లాక్ ఫంగస్ దాంట్లో మనం చూడడం జరుగుతుంది. ఇలాంటి సింటమ్స్ మీరు గమనించినట్టయితే మీరు వెంటనే సంబంధించిన డాక్టర్కి కన్సల్ట్ అవ్వాలి. డాక్టర్ మిమ్మల్ని ఎగ్జామైన్ చేసి ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంది. మీరు కానీ దీన్ని నిర్లక్ష్యం చేసినట్టయితే ఆ ఫంగల్ డిసీజ్ అనేది ముక్కులో నుంచి బ్రెయిన్కి స్ప్రెడ్ అయ్యి బ్రెయిన్ని డ్యామేజ్ చేసి మీ ప్రాణాలు కోల్పోవడం జరుగుతుంది. వీడియో కానీ మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే ప్లీజ్ లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి అండ్ నా ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఆన్ నెక్స్ట్ వీడియో. బాయ్ బాయ్.